서울도 다시 보자라는 말이 딱 어울리는 요즘입니다. 여전히 강원도 전역과 그 밖의 지역 곳곳에 건조주의보가 발효 중인데요. 내일 낮부터 강원 영동과 경북 북동 산간에 순간풍속 초속 15m 이상의 양간지풍이 부는 곳이 있겠고요. 대형 산불 주의보 또한 내려졌습니다. 현재 서해안 등 일부를 제외한 대부분 지역의 산불 위험 등급은 경계 수준입니다. 주말까지 건조함을 해소시킬 큰 비 소식이 없어서 건조특보는 더욱 확대 강화될 가능성이 큽니다. 산림과 가까운 곳에서 쓰레기 소각은 삼가시고 인화성 물질을 휴대하지 마시기 바랍니다. 내일 구름은 끼지 않겠지만 경기도의 초미세먼지 농도는 종일 나쁨, 서울과 인천, 강원 영서는 오전에 일시적으로 나쁨 수준 보이면서 다소 뿌연 하늘이 예상됩니다. 내일도 일교차가 크겠습니다. 서울의 아침 기온이 9도로 출발해 한낮에 22도까지 오르겠습니다. 남부지방 한낮 기온은 대구 26도, 광주 25도 등으로 봄옷차림으로는 더울 수 있겠습니다. 물결은 전해상에서 비교적 낮게 일겠습니다. 날씨였습니다.